హలో లేడీస్, వెల్కమ్ టు క్లాసిక్ సిల్క్ థ్రెడ్ బ్యాంగిల్స్. నేను వీడియోస్ పోస్ట్ చేసి చాలా రోజులు అయిపోయింది కదా, అంటే 10 డేస్ అయిపోయింది. సో వీడియోస్ పోస్ట్ చేయడానికి ఎందుకు డిలే అయ్యిందో నేను ఎండ్ వరకు చెప్తాను. మీరు వీడియో ఎండ్ వరకు వాచ్ చేయండి. అండ్ ఈ బ్యాంగిల్ సెట్ వచ్చేసి ఒక సిస్టర్ అయితే తన డాటర్లకి ఆర్డర్ పెట్టుకున్నారు. తను కూడా వచ్చేసి 3 pairs ఆఫ్ బ్యాంగిల్స్ పెట్టుకున్నారు. ఒక సెంటర్ క్లిప్ ఆర్డర్ పెట్టుకున్నారు. సో ఈ బ్యాంగిల్ సెట్ వచ్చేసి చాలా బ్యూటిఫుల్గా టర్న్ అవుట్ అయింది. మీకు నచ్చిందా అనేసి నాకు కమెంట్ బాక్స్లో కమెంట్ చేయండి. అండ్ డిలే ఎందుకు అయిందంటే వీడియోస్ పోస్ట్ చేయడానికి నాకు హోల్సేల్ ఆర్డర్ అనేది వచ్చిందనమాట. 10 days టైంలో కంప్లీట్ చేయాలి. సో నాకు అసలు టైమే సరిపోలేదు వీడియోస్ పోస్ట్ చేయడానికి. సో మీకు ఈ బ్యాంగిల్ సెట్ నచ్చిందా చెప్పండి. అండ్ నేను తన సిస్టర్ ఆర్డర్ పెట్టుకునేవన్నీ నేను నెక్స్ట్ వీడియోలో పోస్ట్ చేస్తాను. స్టే ట్యూన్డ్, సబ్స్క్రైబ్ టు మై ఛానల్ ఫర్ మోర్ అప్డేట్స్. సో మీకు ఇలాంటి కస్టమైజ్డ్ ఆర్డర్స్ కావాలంటే మాకు డిఎం చేయండి. నేను నెంబర్ని స్క్రీన్ పైన డిస్ప్లే చేస్తాను.